އަޅުގަނޑުމެން އުފަލާއެކު މި ތައާރަފް ކުރަނީ އީ-ވިސާގެ ޚިދުމަތް. މިއީ އަވަސް އަދި ފަސޭހަ ނިޒާމެއްގެ ދަށުން ވިސާގެ ޚިދުމަތް އެއްކޮށް ޑިޖިޓަލްކޮށް ލިބިގަތުމުގެ ފުރުސަތު ހުޅުވިގެން ދިޔުން. އެހެންކަމުން މިހާރު މި ކިޔާލަދެނީ 23 ނޮވެމްބަރު 2025 ން ފެށިގެން ވޯކް ވިސާއަށް އެދުމުގަ އަމަލުކުރަން ޖެހޭނެ ގޮތް. އިމިގްރޭޝަންގެ ރަސްމީ ވެބްސައިޓް immigration.gov.mv އަށް ޒިޔާރަތް ކުރައްވާ. ވިސާ ޓެބަށް ފިތާލުމަށްފަހު ވޯކް ވިސާ ނަންގަވާ. އަދި އޯޕެން އެކްސްޕެޓް އޮންލައިން ސިސްޓަމް ބަޓަނަށް ފިތާލައްވާ. ކުރިން ވިސާއަށް އެދެނީ workpermit.egov.mv މެދުވެރިކޮށް ނަމަވެސް، މިހާރު ލޮގިން ވެލަން ޖެހޭނީ expat.egov.mv އަށް ޒިޔާރަތްކޮށް. އެއަށްފަހު އީފާސް މެދުވެރިކޮށް ލޮގިން ވެލާ. ލޮގިން ވުމުން ތިޔަ ފަރާތުގެ ޑޭޝްބޯޑް ފެންނާނެ. ވިސާއަށް އެދި ހުށަހަޅަނީ ކުންފުންޏަކުން ނަމަ، މަތީ ކަނާތްފަރާތުގައިވާ އަމިއްލަ ޕްރޮފައިލަށް ފިތާ މައި އޯގަނިޒޭޝަންއަށް ބަދަލުކޮށްލާ. އޭރުން ތިޔަ ފަރާތުން ތިޔަ އަމަލުކުރަނީ ކުންފުނީގެ އެކައުންޓް މެދުވެރިކޮށްކަން ކަށަވަރު ކުރެވޭނެ. ވޯކް ޕާމިޓް ބަޔަށް ގޮސް ވިއު ވޯކް ޕާމިޓަށް ފިތާލައްވާ. ވިސާއަށް އެދޭ ބިދޭސީ މުވައްޒަފު ހޯދާލުމަށްފަހު ސެލެކްޓް ކޮށްލައްވާ. ސެލެކްޓް ކޮށްފައިވާ ވޯކް ޕާމިޓްގެ ޑީޓެއިލްސްއަށް ފިތާލައްވާ. ބިދޭސީ މުވައްޒަފުގެ ވޯކް ޕާމިޓް ޕްރޮފައިލްގައިވާ ވިސާ ޓެބަށް ފިތާލައްވާ. އެޕްލައި ފޯ ވިސާއަށް ފިތާ ދެން ނިއު ރިކުއެސްޓް ނަންގަވާ. ބޭނުންވާ ލިޔެކިޔުންތައް އެޓޭޗް ކޮށްލައްވާ. ހުރިހާ ފައިލްތަކެއް އަޕްލޯޑް ކުރުމަށްފަހު ތަފްސީލްތައް ރަނގަޅަށް ޗެކްކޮށް ސަބްމިޓް ކޮށްލައްވާ. އެޕްލިކޭޝަން އެޕްރޫވް ވުމުން ވިސާ ބައިގަ އީ-ވިސާ ލޯގޯ ފެންނަން އިންނާނެ. ޑިޖިޓަލް ވިސާ ވިއު ކުރުމަށް ނުވަތަ ޑައުންލޯޑް ކުރުމަށް އެ ލޯގޯއަށް ފިތާލައްވާ. އެހިސާބުން ފަސޭހަކަމާއެކު އެދިލެއްވި އީ-ވިސާ ލިބިގެންދާނެ. އާކުރާ ވޯކް ވިސާ ދެން ލިބިލައްވާނީ ވޯކް ޕާމިޓްގެ މުއްދަތަށް ނުވަތަ ވެލިޑިޓީއަށް. މި އަޕްގްރޭޑާއެކު މޯލްޑިވްސް އިމިގްރޭޝަންގެ ވިސާގެ ޚިދުމަތް ފުރިހަމައަށް ޑިޖިޓަލްކޮށް، ހަލުވި އަދި ކަރުދާސް މަދު ވިސާ ޕްރޮސެސްއަކަށް މިވަނީ ބަދަލުވެގެން ގޮއްސަ. ވިސާ އަދި ޑިޖިޓަލް އިމިގްރޭޝަން ޚިދުމަތްތަކުގެ އާ ޒަމާނަކަށް މަރުޙަބާ.